গেছে 2 বছর সিলেট সরকারে হারা দেশো রাজত্ব করছে করোনায়, যে কারণে স্বাস্থ্যর নিয়ম কানুন মানানির লাগি সরকারি হুকুম থাকায় সিলেটে রোজার সময় পুরা খুলা রাখা গেছে না দোকান দাকান আর মার্কেট। ইলান অওয়ায় বাক্কা লস অইছে ব্যবসায়ী অকলর। ইফিরা পরিস্থিতি ইলান না অওয়ায় যেন আরাম পাইরা ব্যবসায়ী অকলে। গেছে 2 বছরর লাখান ইফিরা রোজাত করোনা পরিস্থিতি বিগড়াইল নায়, পরিস্থিতি আছে কন্ট্রোলো। ঈদর মার্কেটিংও নাই কুনু নিয়ম কানুন, যে কারণে ব্যবসায়ী অকল মোটামুটি ঠান্ডা আছইন। গেছে দুই ফিরা লুকসান পুষাইয়া ইফিরা রোজার ঈদো লাভ করার আশায় আছইন তারা। করোনা পরিস্থিতি কন্ট্রোলো থাকায় সিলেটো স্বাভাবিক নিয়মে দোকানপাট খোলা রাখিয়া কারবার চালাইয়া যাইরা ব্যবসায়ী অকলে। সিলেট টাউনর হকল মার্কেট শুক্রবার বন্ধ থাকে। ইফিরা রোজা মাসো শুক্রবার সব জাগাত দোকানপাট আর মার্কেট খোলা রাখার সিদ্ধান্ত লইছইন ব্যবসায়ী অকলে। ব্যবসায়ী অকলর অনুরোধ মানিয়া সিলেট চেম্বারর পক্ষ থাকি কলকারখানা আর প্রতিষ্ঠান পরিদর্শন অধিদপ্তরর লগে বৈঠক করা অইছে। অউ বৈঠকো সামনর 8 আর 15 তারিখ, মানে পয়লা আর 2 নম্বর শুক্রবার ব্যবসা প্রতিষ্ঠান আর মার্কেট খোলা রাখার অনুমতি পাওয়া গেছে। ব্যবসায়ী অকলে আশা কররা রোজা মাসর বাকি দুই শুক্রবারও তারা মার্কেট খোলা রাখতা পারবা, কারণ প্রতিবারও রোজার শেষে দুই শুক্রবার হেশ রাইত পর্যন্ত টাউনর হকল দোকানপাট আর মার্কেট খোলা থাকে।